ายะ สิทธัง นะโมพุทธายะ สิทธัง นะโมพุทธายะ สิทธัง นะลูด โมถอน ปุถอด ทาลุด ยะตก สวาหาย นะลูด โมถอน ปุถอด ทาลุด ยะตก สวาหาย นะลูด โมถอน ปุถอด ทาลุด ยะตก สวาหาย ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพ ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร อรุณสวัสดิ์ ญาติโยมพุทธศาสนิกชน ทุกคนทุกท่าน ทุกๆ เจ๊าของวันพฤหัสบดี ถ้าบ่ติดรายก๋านอันใดอันนึ่ง เฮาก็จะได้มาปบมาปะกั๋น ก็เป๋นกิจกรรมประจ๋ำวัน ประจ๋ำวัน ประจ๋ำสัปดาห์ ตี้ตุ๊ลุงอาตมาภาพ พระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ได้รับก๋านแบ่งเวล่ำเวลา จากตางคลื่นสีขาวเพื่อชาวประชา มานำเสนอเนื้อหาสาระสิ่งละอันพันละหน้อย ก่อนตี้จะไปผจญชะตาจีวิตประจ๋ำวันแต่ละวันแต่ละวัน ทุกๆ เจ๊า ณ สถานีวิทยุแห่งนี้ ตั้งแต่สถานีท้องถิ่นก็คงจะตั้งแต่ 5 โมง ส่วนสถานีแม่ข่ายนั้นตั้งแต่ 3 โมง โอ้ ได้ปบได้ปะกั๋นกับญาติโยม มีเนื้อหาสาระน่าฟัง น่าจะนำไปพินิจพิจารณา ในก๋านดำเนินชีวิตของหมู่เฮาตังหลาย แต่ละวันแต่ละวัน โดยสโลแกนคติธรรมประจ๋ำของตุ๊ลุงดอยนี่ รายก๋านธรรมะรับอรุณนี่ คือคติธรรมประจ๋ำรายก๋านว่า ล้างธรรม เอ้ย ล้างธรรม ล้างหน้าโดยน้ำใส ล้างจิตล้างใจ๋โดยน้ำธรรม นะ ล้างหน้าล้างต๋าล้างเนื้อล้างตั๋ว โดยน้ำใสสะอาด เฮาบ่เอาน้ำสกปรกมาล้าง น้ำสกปรก บ่ว่าจะสกปรกโดย ด้วยสี ด้วยกลิ่น ด้วยน้ำตี้ขุ่นเนาะ ตี้ขุ่น ตี้สกปรก สกปรกด้วยสี สกปรกด้วยกลิ่น สกปรกด้วยความขุ่นมัวของน้ำ เฮาบ่เอาน้ำสกปรกมาแปด มาติด มาล้างหน้าล้างต๋า ล้างเนื้อล้างตั๋ว ก็จะอาศัยน้ำจิตน้ำใจ๋ตี้มันใสสะอาด ตี้เรียกว่าอาศัยพระธรรมมาชำระล้างจิตใจ๋ จิตใจ๋ของคนเฮานี่มันสกปรก เพราะกิเลสตี้มันจรเข้ามาเป๋นเตื้อ เป๋นเตื้อ เป๋นเตื้อ พอมันจรเข้ามาตางหูก็ดี กิเลสตี้จรเข้ามาตางต๋า กิเลสตี้จรเข้ามาตางหูดัง ตางทวารตังหกนี่ เป๋นช่องตางตี้มันเข้ามาแล้ว ก็ทำหื้อใจ๋สกปรก เมื่อใจ๋สกปรกก็จะทำหื้อกำอู้ของเฮาก็สกปรกไปตวย กำอู้สกปรกก็มี รกหูเนาะ เมื่อใจ๋สกปรก ก๋านกระทำต่างๆ มันก็จะสกปรกไปตวย เพราะใจ๋เป๋นใหญ่ ใจ๋เป๋นหัวหน้าของแต่ละคน ถ้าล้างใจ๋หื้อสะอาดด้วยน้ำธรรม สิ่งตี้ออกมาตางหูตางต๋า ตางมือตางเท้า ก็ย่อมจะสะอาดไปตวย กิริยาท่าทางอาก๋านต่างๆ มันก็สะอาด นำไปสู่ความสว่าง เมื่อใจ๋สะอาดแล้วมันก็จะเกิดความสว่าง ความสว่างของใจ๋ตี้สว่างด้วยปัญญา ก็จะนำมาซึ่งความสงบนะ ความสงบ สะอาด สว่าง สงบ ติดต๋ามกั๋นมา เป๋นโซ่ไปเลย โดยอาศัยน้ำธรรมตี้มาชำระล้างจิตใจ๋ ก่อนตี้จะไปผจญชะต๋าจีวิตประจ๋ำวัน เปิ้นจึงบอกว่าเฮาเกิดมามีก๋ำไร เพราะก๋านได้เกิดมาเป๋นมนุษย์ มีก๋ำไร เพราะได้ปบพระพุทธศาสนา มีก๋ำไร เพราะได้ฟังน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า โอ้ ได้ก๋ำไรหลายต่อแล้วนี่ เมื่อได้ฟัง ก็จื้อว่ามีก๋ำไร อย่างเวลาเมื่อเจ๊า เมื่อเจ๊าวันนี้ตี้ก่ำลังฟังอยู่นี่ ได้ก๋ำไรแล้วลูกเนี่ย มีก๋ำไร ก๋ำไรชีวิต แถมหลายๆ คนตี้ยังบ่ได้ก๋ำไร บ่ฮู้ว่าเมื่อชีวิตมีปัญหาจะแก้ไขอย่างไร เมื่อมีความตุ๊กข์ จะละความตุ๊กข์นั้นได้อย่างใด เปิ้นมีวิธีตี้ทุกๆ เจ๊า ทุกๆ คืน ตางรายก๋านธรรมะ รายก๋านคลื่นสีขาวเพื่อชาวประชานี่ ได้กระจายออกไปอยู่ ออกไปสู่มวลชนตังหลาย หื้อได้ยินได้ฟังกั๋น ได้หันข้อความของท่านพระคุณเจ้า ตี้สถาบันธรรมาภิวัฒน์ สุบเติ๋น เปิ้นเขียนไว้หั้น เปิ้นบอกว่า ใจ๋เย็นเห็นอะไรก็งาม ใจ๋เย็นเห็นอะไรก็งาม ใจ๋งามทำอะไรก็ล้ำเลิศ เนี่ย ใจ๋งามทำอะไรก็ล้ำเลิศ ใจ๋สูงคิดอะไรก็ประเสริฐ ใจ๋ดีอะไรจะเกิดก็สบายสบาย ธรรมะเมื่อเจ๊า ของสถาบันธรรมาภิวัฒน์ เมื่อวันอังคารก้าเนาะ ถ้าอันนี้สงสัย ธรรมะเมื่อเจ๊า ของสถาบันธรรมาภิวัฒน์นี่เปิ้นออกทุกๆ วันอังคารเมื่อเจ๊า เมื่อเจ๊าวันนี้ เฮาก็ได้ยินได้ฟังเนื้อหาสาระ ข้อเตือนจิตสะกิดใจ๋ โดยท่านพระครูอภิวัฒนวิกรม เจ้าของ เจ้าสถานี เจ้าของต้นเก๊าต้นเหง้าของก๋านออกอากาศ อยู่ตึงมื้อตึงวันนี้ อาศัยสถานีจากวัดปากทางเจริญ ได้กระจัดกระจายขยายพื้นที่ของก๋านออกธรรมะไปทั่วภูมิภาค ทั่วภูมิภาค ทั่วโลกก็ว่าได้เนาะ เพราะว่ามันมีออกอากาศตางออนไลน์ตวยนี่ ขอขอบคุณสถานีตี้ได้รับสัญญาณจากก๋านนำเผยแผ่สาระธรรม ตี้มาแบ่งมาปั๋นหื้อกำไรจีวิตแก่หมู่เฮาตังหลาย ก๋านตี้ได้รับความเมตต๋าจากเจ้าของสถานี อย่างตี้อำเภอเวียงป่าเป้านี่ก็มีสถานีเวียงป่าเป้าเรดิโอนี่ตี้เฮาฟังอยู่นี่นะ สถานีเวียงป่าเป้าเรดิโอ ทีมงานคุณโยมดารุณีนี่ อันนี้ แล้วเมื่อเจ๊า เมื่อตอนก็มีเนอะ เมื่อตอน สถานีวิทยุพระธาตุม่อนจมพอนี่นะ มาหมุนมาฟังตี้เนี้ย สถานีแห่งเนี้ย สถานีวิทยุแห่งนี้ ทุกๆ วันจันทร์กับวันพุธ วันจันทร์กับวันพุธ เวลาบ่าย 3 โมงเถิงเวลา 5 โมงมะแลง เป๋นรายก๋านของตางสภาวัฒนธรรมอำเภอเวียงป่าเป้า จัดดำเนินรายก๋านโดยทีมงานของป้อน้อยป้อหนาน ป้อน้อยป้อหนาน ป้ออาจ๋ารย์ ป้อขยม ได้จัดรายก๋าน แต่ถ้าอยู่ไก๋ๆ ไปตี้ฮับสัญญาณท้องถิ่นบ่ได้ ก็อาจจะฟังตางออนไลน์ก็ได้นะ ฟังตางออนไลน์ก็ได้ เพราะสถานีวิทยุเนี่ย ตี้ก่ำลังฟังอยู่เนี่ย มีรายก๋านของป้อน้อยป้อหนาน โอ้ อันนั้นรายก๋านเปิ้นเปิดเพลงบ่าเก่าตวย สมัยปู๊นน่ะ ผ่องศรีวรนุชกา สมัยสุรพลสมบัติเจริญกา สมัยอะหยังปู๊นน่ะนะ เพลงเก่าๆ คนเฒ่าเปิ้นหุม คนเฒ่าได้ฟังเพลงบ่าเก่าแล้วกึ๊ดเถิงอดีต กึ๊ดเถิงอดีตแห่งความหลัง ก็ขออนุโมทนา ขอบคุณเจ้าของสถานี สำหรับเวียงป่าเป้านี่ สถานี เวียงป่าเป้าเรดิโอ ภาคเจ๊าทุกๆ เจ๊าตวย ภาคเจ๊าทุกเจ๊า ตั้งแต่ตี 5 จ๋นเถิงเวลา 7 โมง อันนี้ก็ได้ฮับความเมตตาเอื้อเฟื้อจากเวียงป่าเป้าเรดิโอ 90 เมกะเฮิรตซ์นี่ ทุกวัน ไม่มีวันหยุด ภาคกลางคืนก็ดอยหมอกเรดิโอ นี่เจ้าของสถานีคนเดียวกั๋น 103.50 ทุกคืน 2 ทุ่มเถิง 4 ทุ่ม สถานีท้องถิ่น ฮับฟังกั๋นได้เนาะ มาเจ๊าวันนี้ก่อนเข้ารายก๋าน ทุกๆ เจ๊าของวันพฤหัส ตุ๊ลุงจะท่องคาถาหื้อฟังบทนึ่ง ว่า นะโมพุทธายะสิทธัง นี่นะ นะโมพุทธายะสิทธัง อันนี้เป๋นคาถาบ่าเก่า มีมาเมิน ใจ๊ได้สารพัดปันจ่อง เอาเป๋นกำขึ้นต้นของคาถา เป๋นก๋านนอบน้อมไหว้สาพระพุทธเจ้าห้าพระองค์ ตั้งแต่กกุสันทะ โกนาคมนะ กัสสปะ โคตมะ แล้วก็ กี่องค์ ห้าพระองค์ โกนาคมนะ กกุสันโธ ลืมหั้น กกุสันทะ โกนาคมนะ กัสสปะ โคตมะ นี่ โคตมะนี่ก็คือพระพุทธเจ้าสิทธัตถะนี่แหละ จื้อนึ่งเปิ้นจื้อว่าโคตมะ มาจากโคตมะโคตร แล้วพระเจ้าอีกองค์นึ่ง พระพุทธเจ้าอีกองค์นึ่ง ตี้จะเป๋นพระพุทธเจ้าไปในวันตังหน้านี่ จื้อว่าอริยเมตไตร พระศรีอริยเมตไตร ต๋อนนี้ก็ยังเป๋นเตวบุตรอยู่บนสวรรค์ สวงสวรรค์ชั้นฟ้าอยู่ ยังบ่ได้ลงมาเอาก๋ำเนิดเป๋นมนุษย์เตื้อ ยังอยู่บนสวงสวรรค์ เพราะฉะนั้นใผจะมาแอบอ้างว่าพระพุทธเจ้า พระศรีอริยเมตไตร พระธรรมิกราชก็อย่างนั้นเนี่ย ก็หื้อเข้าใจ๋เนาะ ปุ้น ศาสนาของพระสัมมาสัมพุทธเจ้าของเฮา เมื่ออันตรธานครบถ้วนตึงหมดแล้ว ปริยัติอันตรธาน ปริเวทอันตรธาน มีลิงคะอันตรธาน สุดท้ายก็คือพระธาตุอันตรธาน เมื่ออันตรธานทั้งสี่ทั้งห้าประก๋านนี้ครบหมดแล้ว จะอยู่ในช่วงระหว่าง จะอยู่ในช่วงระหว่างตี้บ่มีศาสนา บ่มีศาสนา เมื่อได้เวล่ำเวลา ได้เถิงเวลาอันเหมาะอันควรแล้ว พระศรีอริยเมตไตรจะได้มาตรัสรู้อนุตตรสัมมาสัมโพธิญาณ เป๋นพระสัมมาสัมพุทธเจ้าองค์ต่อไป หรือว่าองค์สุดท้ายในภัททกัปนี้ ในภัททกัปนี้ ในภัททกัปนี้มีพระพุทธเจ้าห้าพระองค์ จะบ่ซ้ำกั๋น จะบ่ซ้ำซ้อนกั๋น อย่างในปัจจุบันเนี่ยเป๋นอยู่ในช่วงของศาสนาของพระพุทธเจ้าโคตมะ เพราะฉะนั้นจะบ่มีพระพุทธเจ้าองค์อื่นมาตรัสรู้ในช่วงนี้ ในช่วงศาสนาตี้เปิ้นยังมีศาสนาอยู่นี่ จะไม่มีพระพุทธเจ้า และพระปัจเจกพุทธเจ้าก็บ่มี พระปัจเจกพุทธเจ้าก็บ่มี เพราะอยู่ในช่วงของ พุทธศาสนาของพระสมณโคดม อันนี้หมู่เฮาตังหลาย ตี้ปฏิบัติศีลปฏิบัติธรรมอยู่นี่ เป๋นศีลธรรมตี้พระสมณโคดมก็คือพระพุทธเจ้าโคตมะนี่ เปิ้นได้แสดง ได้บอก ได้ชี้ช่องบอกตางหื้อเฮา แล้วก็เฮาก็สืบๆ ต๋ามๆ กั๋นมา ข้อความต่างๆ เนื้อหาสาระต่างๆ เป๋นเนื้อหาพระธรรมกำสอนตี้พระพุทธองค์ได้ตรัสเตสนาเอาไว้ พระสงฆ์องค์สังฆเจ้าผู้เผยแผ่ศีลธรรมตังหลาย ก็ได้ไปจื้อไปจ๋ำมา แล้วก็เอามาบอกต่อกั๋น บอกต่อๆๆๆ กั๋น เพราะว่าพระธรรมนี้เป๋นสากล เป๋นสากล ใผปฏิบัติก็คนนั้นได้ อย่างตี้ว่า ลูกเจ้ามาใจ๊น้ำธรรมล้างใจ๋ ใจ๊น้ำใสล้างหน้า คนใดล้างก็คนนั้นสะอาด คนใดบ่ล้างก็เป๋นขี้หูขี้ต๋าเนาะ น้ำธรรมล้างใจ๋ น้ำใสล้างหน้า น้ำสะอาดสะอาด เอามาล้างหน้าล้างต๋ากั๋น น้ำสะอาดจะเกิดขึ้นได้ก็ต้องมีก๋านกลั่นกรอง ถึงจะสะอาด สะอาดโดยธรรมชาติ และสะอาดโดยก๋านกลั่นกรอง ในเมื่อน้ำมันผ่านมาหลายภาชนะ หลายตี้หลายตาง มันก็เกิดความสกปรก จิตใจ๋ของคนเฮาตั้งแต่ปฏิสนธิจิตดวงแรกมาจ๋นเถิงจิตดวงปัจจุบันนี้ เหมือนกับน้ำตี้ผ่านมา ผ่านภาชนะมาหลายก๊อก หลายถ้วย หลายห้วยหลายห้องละ ก็ย่อมจะแปดเปื้อน ย่อมจะสกปรกโดยสิ่งต่างๆ แต่ละภพแต่ละชาติ เวลาตี้เฮาเกิดมานั้น เฮาก็นำเอากิเลสในภพอื่นๆ มาตวย มันจะติดอยู่ในขันธสันดาน ติดอยู่ในจิตในใจ๋ เฮาเกิดมาภพนี้จาตินี้ เฮามาจ้วย เฮามาขจัดขัดเกลาความสกปรกตี้มันมีอยู่ในจิตในใจ๋ ในขันธสันดานของเฮา จะขจัดออกไปนักก็ดี น้อยก็ดี ก็จะเป๋นอุปนิสัย เป๋นเจื้อ เป๋นเจื้อ เป๋นอุปนิสัย หื้อเฮาได้เยียะได้ทำ ได้ปฏิบัติขัดเกลาในโอกาสต่อไปตางหน้า ภพนี้จาตินี้เฮาบ่สามารถตี้จะขจัดขัดเกลาหื้อกิเลสมันเสี้ยงไปได้ แต่ก็ในเมื่อมาได้ยินน้ำธรรมกำสอน มาได้ยินวิธีก๋านก๋ำจัดความสกปรกจากตี้ต่างๆ เฮาก็ก้อยขัดก้อยเกลามันออกไป ถ้าขัดออกไปได้นัก มันก็เบา ก็เบานัก ถ้าขัดน้อย มันก็เบาน้อย ถ้าบ่ขัดหื้อเลยก็หนักอึ้งอยู่ บ่ว่าจะเป๋นความโลภ ความโกรธ ความหลง ความเข้าใจ๋ผิด ความคิดริษยา ความอาฆาตจองเวรเหล่าเนี้ย เนี่ย ความอาฆาตจองเวรเนี่ย จะเยียะหื้อเฮาไปได้ฮับความตุ๊กข์ในวันตางหน้า มีเหตุก๋ารณ์เกิดขึ้น สิ่งตี้บ่ปออกบ่ปอใจ๋ เฮ ฮาก็หาวิธีก๋ำจัดความบ่ปออกบ่ปอใจ๋เหล่านั้น โดยก๋านใจ๊สติปัญญา สติปัญญาของเฮาจะเกิดก็ต่อเมื่อเฮาได้ดำเนินต๋ามหลักก๋านง่ายๆ ตี้พระพุทธองค์ได้ทรงแสดงเอาไว้ โดยก๋านให้ทาน รักษาศีล ไหว้พระสวดมนต์ เจริญเมตตาภาวนา ทั้งสามประก๋านนี้เป๋นบ่อเกิดแห่งบุญ บุญเกิดจากก๋านให้ทาน รักษาศีล เจริญเมตตาภาวนา ไหว้พระสวดมนต์ เมื่อมีปัญญาแล้ว ก็จะมีความเข้าอกเข้าใจ๋ ว่าก๋านอาฆาตจองเวรซึ่งกั๋นและกั๋น มันเป๋นก๋านสะสมความตุ๊กข์ เป๋นก๋านสะสมความบ่ดี เมื่อมันติดอยู่ในขันธสันดาน นักเข้านักเข้า ไปเกิดในภพใดจาติใดมันก็จะนำเอาสิ่งเหล่านี้ไปตวยนะ ความอาฆาตมาดร้าย จองกรรมจองเวร ถึงกับว่าบางทีก็มีอาฆาตมาดร้าย ฝ่ายตรงข้าม หรือคนตี้เฮาบ่ปอใจ๋ ตี้เยียะหื้อเฮาโขด หื้อเฮาเกลียด จะด้วยวิธีก๋านใดก็แล้วแต่เต๊อะ ถ้าเฮาบ่ปล่อย บ่วาง บ่ปลง มันก็จะติดไปในภพหน้าจาติหน้า บางทีก็ไปเกิดเป๋นลูกเป๋นหลานซึ่งกั๋นและกั๋น ก็จะไปอาฆาตกั๋นอยู่หั้นนะ จะเยียะอะหยัง จะทำอันใด ไปเกิดเป๋นลูกกั๋นหลานกั๋น ไปเกิดเป๋นญาติกั๋น ก็มีความอาฆาตมาดร้าย ถึงเวล่ำเวลามา เมื่อถึงก๋ำหนด วงจรมัน วงจรของความอาฆาตมันมาครบไขว่แล้ว ทีนี้ก็จะต้องหาวิธีตี้จะอาฆาตกั๋น หาวิธีตี้จะทำร้ายกั๋น คนเฮาตี้ทำร้ายกั๋นเถิงมื้อเถิงวันนี้ ป้อฆ่าลูก ลูกฆ่าป้อ ญาติทำร้ายกั๋น ฉ้อกั๋น โกงกั๋น มีความกึ๊ดความหันแตกต่างกั๋น นำไปสู่หายนะซึ่งกั๋นและกั๋น อันนี้ก็ล้วนแล้วมาจากก๋านอาฆาตจองกั๋นไว้ จองกรรมจองเวรกั๋นไว้ มาเถิงภพนี้จาตินี้ เมื่อวงจรมันมาครบไขว่แล้ว มันก็ต้องได้ปฏิบัติไป เป๋นเรื่องของความละเอียดของวิถีของกรรมนี่เนาะ ความละเอียดวิถีของกรรม เฮาบ่อาจตี้จะเข้าใจ๋ได้ง่ายๆ เพราะว่ามันเป๋นเรื่องของอจินไตยอะ มันเลิกเกิน แต่ก็อนุมานคาดเดาเอาโดยเหตุโดยผล พิจารณาด้วยสติปัญญาเปรียบเทียบ เอาตั๋วอย่างตี้ได้ฮู้ได้หันนั้นมาเป๋นข้อเตือนจิตสะกิดใจ๋ ว่าอันนี้มันเกิดมาจากสาเหตุอันใด มันเป๋นกรรมเป๋นเวรซึ่งกั๋นและกั๋น ในเมื่อเป๋นกรรมเป๋นเวรซึ่งกั๋นและกั๋นแล้ว จะหนีอย่างใดมันก็ตึงหนีบ่ป๊น จะละจะสละอย่างใดมันก็ตึงสละบ่ได้ จ๋นกว่าฝ่ายใดฝ่ายนึ่งได้บรรลุเถิงความอาฆาต ตี้ได้อาฆาตกั๋นไว้ เมื่อเยียะเมื่อทำลงไปแล้วมันเถิงจะ ปอใจ๋ของมันเนี่ย ก็ แต่ถ้าหากว่าเยียะไปแล้ว ทำไปแล้ว บ่ปล่อย บ่วาง บ่ป๋ง มันก็ต้องต่อกั๋นไปแถมเรื่อยๆ บ่าเดี่ยวนี้เฮาเยียะหื้อมัน วันพูกวันฮือมันก็เยียะหื้อเฮาแถม เดี๋ยวนี้เฮาบุบเฮาตี๋มัน วันพูกวันฮือมันก็บุบก็ตี๋เฮาแถม เฮากลั่นแกล้ง เฮากลั่นแกล้งเขา ก็จะถูกเขากลั่นแกล้งเฮาต่อไป แต่ถ้าเฮาอภัยหื้อกั๋น ยกโต้ษหื้อ อโหสิหื้อ แผ่เมตต๋าหื้อ มันก็ลดละกั๋นไป เตื้อเล็กเตื้อน้อย เตื้อเล็กเตื้อน้อย ก๋านแผ่เมตต๋า ตั้งความปรารถนาดี หื้อความเอื้อเฟื้อ ยอมเข้าใจ๋ ยอมอโหสิ มันก็เป๋นช่องตางนึ่งตี้จะลดละความ อะหยังอะ ความอาฆาตมาดร้ายซึ่งกั๋นและกั๋นไปได้ เรื่องอย่างอี้นี่ โอ้ ญาติโยมตังหลาย บ่ใจ้ว่าจะลดจะละกั๋นได้ง่ายๆ จะต้องมีความเข้าอกเข้าใจ๋ในเนื้อหาของพระธรรมกำสอนน่ะ เอามาเปรียบเทียบ เอามาพินิจพิจารณา ว่าจะแต๊กาบ่แต๊กาเนี่ย ก๋านอาฆาตมาดร้ายกั๋น จะลดละ จะปล่อยวางได้ หรือว่าจะหายไปได้ก็โดยอาศัยก๋านชำระล้างด้วยก๋านหื้ออภัย เฮาเป๋นฝ่ายหื้ออภัยแก่เขา แล้วก็ขอแผ่เมตต๋าจิต ตั้งความปรารถนาดีหื้อแก่เขา ความอาฆาตมาดร้ายตี้มันมีความรุนแรงมาตั้งแต่ภพก่อนจาติก่อน พอมาเจอพลังของความมีเมตต๋าไมตรีจิตของเฮา มันก็จะอ่อนลงได้ นี่คือก๋านชำระล้าง น้ำพระธรรมล้างใจ๋ ก็คือล้างสิ่งชั่วร้ายต่างๆ ออกไปจากจิตจากใจ๋ ก๋านมีไมตรีจิต ก็คือก๋านฝึกหัดจิตฝึกหัดใจ๋หื้อมีความอ่อนน้อม บ่มีความแข็งกระด้าง ลดละความอาฆาตจองเวร บ่หื้อมันมีข้ามภพข้ามชาติ หื้อมันมีกั๋นตึกในปัจจุบันนี้ ได้เยียะได้ทำอะหยังกั๋นไว้เมื่อใด ก็ขอหื้อมันสิ้นสุดกั๋นในปัจจุบันนี้ ตั้งความปรารถนาดี จะไปหื้อมันได้ข้ามภพข้ามชาติ ตึกเนี่ยเน่อ จะทำชั่วทำฮ้ายกั๋นมาสักเพียงใดก็ขอหื้อสิ้นสุดกั๋นในปัจจุบันนี้ ต่อไปก็ต่างคนต่างตั๋วต่างต๋นก็หื้ออยู่ในศีลในธรรมของใผของมัน ต๋ามวิถีชีวิตของใผของมันตี้ได้ทำกั๋นมา ต่างคนก็ต่างอยู่ ต่างคนก็ต่างปฏิบัติ บ่ล่วงละเมิดซึ่งกั๋นและกั๋น เนี่ย เปิ้นเรียกว่าตั้งจิตมีเมตต๋าไมตรีจิตตี้ดีต่อคนอื่นสัตว์อื่น พระพุทธองค์ได้ตรัสเตสนาหื้อแก่พระภิกษุสงฆ์ และอุบาสกอุบาสิกาตังหลาย ในสมัยตี้พระพุทธองค์ยังมีพระชนม์อยู่นั้น เปิ้นได้บอกหื้อแก่พระภิกษุสงฆ์และอุบาสกอุบาสิกา โดยก๋านปรารภเหตุก๋ารณ์อันนึ่ง เหตุก๋ารณ์อันนึ่งก็คือว่า สมัยนึ่งตี้พระพุทธองค์ก่ำลังเผยแผ่ พระพุทธศาสนา พระธรรมกำสอนอยู่นั้น ได้มีผู้มีความเลื่อมใสศรัทธาในน้ำธรรมกำสอน เข้ามาขอบวชในพระพุทธศาสนาเป๋นจ๋ำนวนมาก แล้วก็มีก๋านปฏิบัติต๋ามน้ำธรรมกำสอนตี้พระพุทธองค์ได้เผยแผ่ ได้บอกได้กล่าว ได้แนะวิธีธรรม พระสงฆ์องค์เจ้าตังหลายก็ได้นำเอาศีลธรรมพระกรรมฐานไปปฏิบัติต๋ามวิธีก๋านตี้เปิ้นได้นำเอาไว้ แล้วก็ต๋ามจริตนิสัยของแต่ละต๋น บางต๋นก็เอาไปปฏิบัติ เอาไปฝึกหัด เป๋นธุดงควัตรพ่อง เป๋นอยู่กับตี้กับตางพ่อง มีอยู่ครั้งนึ่ง มีตุ๊เจ้าต๋นนึ่งตี้ได้ฮับกรรมฐานจากพระพุทธองค์ไปแล้ว ก็ได้นำไปประพฤติปฏิบัติ เข้าป่าไป ในระหว่างตี้เข้าป่าไปนั้น ก็มีอสรพิษร้ายตั๋วนึ่ง ก็คืองูเนาะ มีงูตั๋วนึ่ง เข้ามากัด เข้ามาฉก ฉกตุ๊เจ้าตั๋วนั้น จ๋นกระทั่งเสียชีวิตนะ เสียชีวิตไป เพราะถูกงูฉก งูกัด ทีนี้ก็เป๋นเรื่องเป๋นราวเป๋นข่าวออกมา ภิกษุตุ๊เจ้าตังหลาย อุบาสกอุบาสิกาตังหลายก็ปากั๋นยกเอาเรื่องเนี่ยขึ้นมาสนทนาปราศรัยกั๋น ปรารภเป๋นเหตุ อู้กั๋นในวงกว้างกะเนาะ อย่างหมู่เฮาตังหลายนี่กะ กั๋นปะสะเหตุก๋ารณ์มันหยังพิเศษขึ้นมาก็เอามาอู้กั๋น ตุ๊เจ้าตังหลายก็มาจุมนุมกั๋น แล้วก็อดบ่ได้ก็จะยกเอาเรื่องของตุ๊เจ้าตี้ถูกงูขบเนี่ย เอามาอู้กั๋นว่า เออ เป๋นตุ๊เป๋นเจ้าแต๊ๆ จะได้ว่าถูกงูขบ จะได้ว่าปฏิบัติศีลธรรมกรรมฐานแล้วจะได้ว่าจ้วยเหลืออะหยังบ่ได้ ป้องกั๋นหยังบ่ได้ นี่ พอภิกษุตังหลายอู้กั๋นอย่างอั้น พระพุทธเจ้าได้ยินด้วยหูทิพย์ ก็เสด็จมาในวงสนทนานั้น ตุ๊เจ้าตังหลายก็ปากั๋นดักปิ้ง พระพุทธองค์ก็ทรงตรัสถามว่า ตะกี้สูเจ้าตังหลายอู้กั๋นด้วยเรื่องอะหยัง พอเฮามาเถิงก็ยั้งกั๋นเหีย ภิกษุตังหลายก็ ต๋นผู้ฉลาดด้วยโวหารก็ยกมือขึ้นไหว้ ไหว้สา ข้าแต่พระผู้มีพระภาคเจ้า ข้าพระพุทธเจ้าตังหลายได้สนทนากั๋นว่า ตุ๊เจ้าตี้ถูกงูขบต๋ายเนี่ย จะได้ว่าเป๋นตุ๊เป๋นเจ้าแต๊ๆ จะได้ว่าถูกงูขบ เป๋นผู้เจริญศีลธรรมกรรมฐานแต๊ๆ เนี่ย งูยังบ่เว้นกำแล้วเนี่ย จึงหื้องูเว้น แต่บ่ฮู้ว่าตุ๊เจ้าต๋นนั้นไปทำอีท่าไหนอะนะ ตี้งูมันฉก อาจจะไปย่ำใส่กา อาจจะไปนั่งทับตี้มันกา หยังกาก็บ่ฮู้อะ แต่ว่างูขบต๋ายก็แล้วกั๋น พระพุทธองค์ฮู้อย่างอั้นก็เลยบอกว่า ตุ๊เจ้าตังหลาย เรื่องงูขบตุ๊เจ้านี่ เรื่องงูขบนักบวชนี่ บ่ใจ้มีแก่เฉพาะสมัยนี้อย่างเดียว ในอดีตกาลเมินมาแล้ว ก็มีงูขบตุ๊เจ้า งูขบคนตี้ปฏิบัติธรรมมานักต่อนักแล้ว พระพุทธองค์ก็ยั้งเต้าอี้ ตุ๊เจ้าต๋นฉลาดด้วยโวหารก็ยกมือนมัสการ ไหว้สา เรื่องตี้พระพุทธองค์ได้ อ้างเถิงนั้น ข้าพเจ้า ข้าพระพุทธเจ้าตังหลายยังบ่ฮู้ ว่าเรื่องมันเป๋นมาเป๋นไปจาใด ขอพระพุทธเจ้าได้เล่าหื้อฟังจิ่มเต๊อะ อีกอะ พระพุทธองค์ก็บอกว่า โอ้ เรื่องมันมีมาเมิน เมินน่ะ สมัยเมื่อเฮาเป๋นพระโพธิสัตว์ ได้เกิดในเมืองเมืองนึ่ง เบื่อหน่ายแล้วก็ไปบวชเป๋นฤๅษีอยู่ในป่า บำเพ็ญสมาบัติศีลธรรมกรรมฐาน ในก๋านปฏิบัติศีลธรรมกรรมฐานของเฮานั้น มีหมู่เดียวกั๋น ตี้ไปบวชเป๋นบริวาร ไปขอเป๋นลูกศิษย์ลูกหา บริวารเป๋นจ๋ำนวนนัก อยู่ปฏิบัติศีลธรรมกรรมฐานตวยกั๋น อยู่ในป่าไม้หิมพานต์ปู๊น เนี่ย ในระหว่างนั้น มีฤๅษีหลายต๋น มีฤๅษีหลายต๋น ต๋นแล้วต๋นเล่า หลายร้อย หลายร้อยต๋น ก็ได้ไปปฏิบัติศีลธรรมกรรมฐานอยู่บนฝั่งแม่น้ำแห่งนึ่ง แล้วก็ถูกงูขบ ถูกงูขบต๋าย ฤๅษีต๋นนั้นนะ ฤๅษีหลายต๋นนะ แต่ละต๋นก็เข้าไปในเขตนั้นก็ถูกงูขบ พระพุทธองค์ก็เลยบอกว่า ตี้ฤๅษีตังหลายถูกงูขบนั้น เพราะว่าฤๅษีเหล่านั้นบ่ได้แผ่เมตต๋า บ่ได้ท่องคาถา บ่ได้ท่องคาถา ก๋านตี้บ่ได้ท่องคาถา บ่ได้แผ่เมตต๋าจิตหื้อแก่พญางู พญางูตังหลายนี่มีอยู่สี่ตั๋ว เป๋นพญางูนั่นนะ แต่ละตั๋วนั้นก็มีจื้อ ตั๋วนึ่งจื้อว่าวิรูปักขะ ตั๋วนึ่งจื้อว่าเอราปะทะ แถมตั๋วนึ่งจื้อว่าจัพพยาปุตตะ แถมตั๋วนั้นจื้อว่ากัณหาโคตมะ ถ้าแผ่เมตต๋าหื้อพญางูตังสี่ตั๋วนี้แล้ว พญางูตังสี่ตั๋วก็จะบอกหื้อลูกน้องของเปิ้นว่า ตุ๊เจ้าตั๋วนั้นมีเมตต๋าเน่อ ฤๅษีตั๋วนั้นมีเมตต๋าเน่อ เปิ้นแผ่เมตต๋ามาหื้อแก่เฮาแล้ว ก็พยายามอดทนอดกลั้นต่อก๋านล่วงเกินของเปิ้น อาจจะด้วยบ่เจตนา เข้ามาอยู่ในเขตบริเวณของเฮานี่ก็ ก่อนจะเยียะอะหยังหื้อเปิ้นก็ต้องพิจารณาหื้อดีก่อนเน่อ เปิ้นได้มาขอร้องแล้ว ขออนุญาตแล้วว่าอั้นเต๊อะ พร้อมกั๋นนั้นก็หื้อความปรารถนาดี ขออนุญาต ขอโต้ษ ขอโพย ขออภัย แบ่งบุญตี้เปิ้นได้ปฏิบัติบุญนั้นหื้อแก่เฮา ฤๅษีผู้เป๋นประธาน พระโพธิสัตว์ พระพุทธเจ้าของเฮานี่เป๋นพระโพธิสัตว์ เป๋นหัวหน้าของฤๅษี ผู้เป๋นประธาน ผู้เป๋นหัวหน้า ก็เลยบอกว่า ต่อไปนี้หื้อต้านตังหลายท่องคาถาอันนี้เอาไว้เน่อ วิรูปักเขหิ เม เมตตัง เมตตัง เอราปะเถหิ เม เมตตัง เมตตัง พาหุปะเถหิ เม เมตตัง เมตตัง กัณหาโคตมะเขหิ จะ อาปาทะเขหิ เม เมตตัง เมตตัง พาหุปะเถหิ เม เมตตัง เมตตัง เนี่ย จ๋นจบเลยนะ อะหยังบ่ฮู้ เมตตัง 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 ก็คือเมตตา เมตตา วิรูปักเขหิ เม เมตตัง เมตตัง ท่านทั้งหลาย ขอไมตรีจิตของเรา จงมีแก่พญางู ผู้มีจื้อว่าวิรูปักขะ วิรูปักเขหิเม เมตตัง เมตตัง เอรัปปะเถหิเม เมตตัง เมตตัง เอรัปปะเถหิเม มามัง ขอความมีจิตเมตต๋าของเราจงมีแก่พญางู จื้อว่าเอรัปปะทะ ขอความมีไมตรีจิตของเราจงมีแก่พญางู จื้อว่าฉัพพยาปุตตะ ขอความมีเมตต๋าจิตของเฮา จงเผื่อแผ่ไปเถิงพญางู จื้อว่ากัณหาโคตมะ พระพุทธองค์ ต้านหัวหน้าฤๅษีก็ได้บอกไว้ว่าอย่างนี้ แล้วก็ได้กล่าวเป๋นคาถาต่อไปถามว่า ขอไมตรีจิตของเราจงมีกับสรรพสัตว์ตังหลาย ตี้ไม่มีเท้า ก็คือพวกงูเนี่ย ขอไมตรีจิต คือเมตต๋าจิตน่ะ ความเอื้อเฟื้อ ความเอ็นดู ความปรารถนาดี ความฮัก ความสงสารเนี่ย จงมีแก่สัตว์ตี้ไม่มีเท้า ขอไมตรีจิตของเราจงมีกับสัตว์ตี้มีสองเท้า ขอไมตรีจิตของเราจงมีแก่สัตว์ตี้มีเท้าสี่เท้า แล้วข้อต่อไปก็บอกว่า ขอไมตรีจิตของเรานี้จงมีกับสัตว์ตี้หาเท้าบ่ได้ จงมีแก่สัตว์ตี้มีเท้ามากกว่าสองเท้า อันนี้ เปิ้นว่าหื้อแผ่เมตต๋าไปโดยทั่วเนี่ย แผ่เมตต๋าไป สรรพสัตว์ตังหลาย สัพเพสัตตา สัตว์ตังหลาย เนี่ย ตี้มีสองเท้าก็ดี สี่เท้าก็ดี ตี้มีมากกว่าสี่เท้าก็ดี ตี้บ่มีเท้าก็ดี ขอสัตว์ตังหลายเหล่านี้จงรับความมีเมตต๋าจิตจากเรา ก๋านแผ่เมตต๋า ขอสัตว์ตังหลายตี้ไม่มีเท้า สัตว์ตี้มีสองเท้า สี่เท้า และหาเท้าบ่ได้ อย่าได้เบียดเบียนเราเลย อย่าได้เบียดเบียนเราเลย เมื่อจะแสดงก๋านเจริญเมตต๋าโดยไม่เจาะจงก็ได้กล่าวเป๋นคาถาถามว่า มวลสัตว์ตังหลาย จงปบจงปะ จงได้พบได้ปะ ได้รับแต่ความเจริญ ความชั่วช้าอย่าได้มาแผ้วพานสัตว์และคนตังหลาย คนใดคนนึ่ง สัตว์ตั๋วใดตั๋วนึ่งเลย อันนี้ต้านหัวหน้าฤๅษีต้านได้บอกเอาไว้ เพื่อข้าพเจ้าจะได้มีโอกาสระลึกถึงคุณของพระรัตนตรัย ตี้เรียกว่า พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ มีคุณอันหาประมาณมิได้ บรรดาสัตว์เลื้อยคลานตังหลาย มีงู ตะเข็บ แมงป่อง ต่อแตน แมงมุม ตุ๊กแก หนู มีคุณ ถึงจะมีคุณ แต่ก็หาประมาณได้นะ ถึงจะมีคุณก็หาประมาณได้ แต่พระพุทธ พระธรรม พระสงฆ์นั้นมีบุญมีคุณ หาประมาณมิได้ อัปปมาโณ พุทโธ อัปปมาโณ ธัมโม อัปปมาโณ สังโฆ ปมาณะ ลืมไปฮะ ในบทสวดวิรูปักเข นะ เมื่อพระพุทธเจ้า ผู้เป๋นหัวหน้าของฤๅษี ได้กล่าวว่า ถ้าหากว่าต้านตังหลายจะออกจากตี้อยู่ตี้นอน จะไปปฏิบัติศีลปฏิบัติธรรม ก็หื้อท่องคาถานี้เอาไว้ ท่องคาถานี้เอาไว้ พ ราะว่าคาถาบทนี้เป๋นคาถาตี้ได้กล่าวเถิงหัวหน้าของสัตว์เลื้อยคลานตังสี่ แผ่เมตต๋าไปหื้อเขา เหมือนกับว่าได้ฮู้จัก ได้ทำก๋านคุ้นเคยเนาะ คุ้นเคยกั๋น สนิทสนมกั๋น มีความฮักกั๋น เอื้อเฟื้อกั๋น มันก็จะบ่ทำร้ายกั๋น อย่าว่าแต่สัตว์ สัตว์ในตี้นี้เปิ้นหมายเถิงสัตว์ ทั้งสัตว์ตี้สองเท้าเนาะ สัตว์สองเท้าก็มี อย่างก็น่าจะมีคนเนี่ยเนาะ สัตว์สองเท้า สัตว์สี่เท้า แล้วก็สัตว์ตี้มากกว่าสี่เท้า อันสุดท้ายก็คือสัตว์ตี้หาเท้าบ่ได้ สัตว์เหล่าใดตี้กึ๊ดร้ายต่อเฮา เฮาตั้งความปรารถนาดี แผ่เมตต๋าไปหื้อสัตว์เหล่านั้น เมตตัง เมตตังเลยนะ เมตตัง เมตตัง แล้วก็ไปปฏิบัติธรรม เฮาได้ทำก๋านฮักษา ทำก๋านป้องกั๋นไว้แล้ว ป้องกั๋นฮักษาด้วยก๋านท่องคาถาเนี่ย ขอสัตว์ทั้งหลายผู้มีชีวิตจงปากั๋นหลีกไป ขอสัตว์ทั้งหลายผู้มีชีวิตจงปากั๋นหลีกไป ข้าพเจ้าขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ข้าพเจ้าขอนอบน้อมพระสัมมาสัมพุทธเจ้าทั้งเจ็ดพระองค์ สัตตันนัง บ่ใจ้สัตตานังนะ บทสุดท้ายเป๋นสัตตันนัง ถ้าสัตตานังนี่คือสัตว์ตังหลาย แต่ถ้าสัตตันนังนี่คือพระพุทธเจ้าห้าพระองค์ ตั้งแต่นั้นมาคณะหมู่ฤๅษีตังหลาย ได้เจริญเมตตารำลึกเถิงคุณ ระลึกเถิงพุทธคุณ ธรรมคุณ สังฆคุณ งูตังหลายต่างๆ ก็หลบหนีไปอยู่ตี้อื่น หลบหนีไปอยู่ตี้อื่น ต๋ามอัธยาศัยของแต่ละตั๋ว แต่ละตั๋ว นะ เปิ้นบอกต๋อนท้ายว่า แม้อสรพิษก็บ่อาจตี้จะเบียดเบียนผู้ตี้มีความเจริญเมตต๋าอยู่เป๋นนิจ ภาวนาเมตต๋า เมตต๋าภาวนา สัตว์ตังหลาย บ่ว่าจะเป๋นสัตว์เลื้อยคลาน สัตว์สี่ตี๋น สองตี๋น สัตว์หาตี๋นบ่ได้ ถ้าเฮาเจริญเมตต๋า หมั่นสวดภาวนา ท่องคาถานี้บ่อยๆ บ่อยๆ สัตว์เหล่านั้น รวมไปจ๋นเถิงสัตว์ตี้เป๋นเชื้อโรคตวยนะ คือสัตว์ตังหลายอะเนาะ สัตว์ตังหลาย ตั้งแต่คนน่ะ สัตว์ คนนี่ก็เป๋นสัตว์ชนิดนึ่งลูก สัตวโลก สัตวโลก อันนี้คือน้ำธรรมตี้ใจ๊ล้างใจ๋ โดยก๋านเจริญเมตต๋าภาวนา โดยก๋านตั้งจิต มองกั๋นในแง่ดี มองโลกในแง่ดี ตั้งความปรารถนาดีต่อกั๋น ก็จะนำมาซึ่งความสุขทั้งแก่ตั๋วเองและคนอื่น ก็หมู่เฮาตังหลายก็ปากั๋นฝึกหัดไว้เน่อ ใจ๊น้ำธรรมล้างใจ๋ ก็คือหมั่นพิจารณา พยายามตี้จะอโหสิให้แก่ผู้ตี้ล่วงเกิน บ่จองกรรมจองเวรหื้อมันข้ามภพข้ามชาติ สิ้นสุดกั๋นในชาตินี้ อย่าได้มีเวรมีกรรมต่อกั๋นในภพในภูมิต่อๆ ไป กำว่าภพภูมิต่อไปก็คือตั้งแต่วันพูกนี้เป๋นต้นไปละ ก็เป๋นภพใหม่ภูมิใหม่อะนะ ตั้งแต่วันพูกนี้ ตั้งแต่บ่าบึดนี้เป๋นต้นไปละ ก็เป๋นภพใหม่ภูมิใหม่อะนะ ถ้าเฮาจะหื้อมันละกรรมละเวร บ่มีบาปมีกรรม บ่มีก๋านอาฆาตจองร้ายแก่กั๋น ก็แผ่เมตต๋า ตั้งความปรารถนาดีซึ่งกั๋นและกั๋น ขอหื้อหมดเวรหมดกรรม สิ่งชั่วร้ายตังหลายก็หื้อสิ้นสุดกั๋นในปัจจุบันนี้ เมื่อเฮากึ๊ดได้นี้ ก็คือภพนี้ จาตินี้ เมื่อตะวันตังหน้าตี้เฮายังกึ๊ดบ่ได้เตื้อ ก็คือภพหน้าจาติหน้า อันใก้ๆ นี่ บ่ต้องไปรอต๋าย ต๋ายแล้วนะ โอ้ อันนั้นมันนาน มันกึ๊ดหาบ่ปะ แต่เฮาเอาภพนี้จาตินี้ หรือว่าในอนาคตอันใก้นี่ ในอดีตอันใก้นี่ มันจะได้กึ๊ดหาปะอยู่ เอ้า เจ๊าวันนี้ก็คงจะนำเสนอสาระธรรม น้ำธรรมล้างใจ๋ น้ำใสล้างหน้า ไว้เพียงเต้าอี้ก่อนเนาะ ไว้ปบไว้ปะกั๋นเน่อในโอกาสต่อไป ก็อย่าลืมกั๋นแล้วกั๋น ในวันตี้ 15 วันตี้ 15 ปบกั๋นตี้วัด วัดหยัง วันตี้ 15 ปบปะกั๋นตี้วัดต้งโป่งเน่อ วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง ไปหล่อเตียนตวยกั๋น วันตี้ 10 ใผบ่ได้ปู๋จาเตียน ปู๋จาขี้เผิ้ง ก็ไปตี้วัดบ้านโป่งเทวี คณะธรรมสัญจร จะไปตี้วัดบ้านโป่งเทวี ตี้วัดสลีสุพรรณตี้ผ่านมาก็มีญาติโยมปู๋จาเตียน หลายอันหลายอย่าง หลายผู้หลายคน สตางค์อยู่ในหีบหั้นบ่ได้เปิด เปิดบ่ได้ ลูกกระแจ๋ ลูกกระแจ๋บ่มีนี่ ขออนุโมทนาเน่อ แล้วค่อยปบค่อยปะกั๋นในโอกาสต่อไป สำหรับวันนี้ก็คงปบปะกั๋นเพียงเต้าอี้ก่อนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง